안녕하세요. 5월 20일 주간 배송 나갑니다. 오늘 장날이네요. 오늘 좀 늦었어. 내 일찍 가려고 그랬는데 반품권 두 개 있어가지고 두 개 또 찾고 가야 됩니다. 어제 안 찾고 갔더니만 갖다 준다고 시간이 되게 오래 걸렸거든. 또 갔다 와가지고 안 잘라 그랬는데 어제 새벽에 7시 거의 다 돼서 들어오다 보니까 7시 다 돼서 들어오다 보니까 이 시간에 들어와서 자면은 못 일난다 싶어가지고 내가 안 잘라 그랬거든요. 근데 잠이 들지. 우리 엄마도 깨우지도 않았어. 엄마 일찍 가야 되니까 깨워라. 늦게 가면 늦게 마친다고 그랬는데 엄마도 날 못 깨우는 거야. 아유, 오늘 배송지는 좀 우리 집에서 좀 더 떨어진 캠프 가는 길이에요. 근데 캠프 반대편이기 때문에 갔다가 또 되돌아 또 가야 돼요. 그래 좀 많이 늦겠다 오늘. 지금 몇 시고? 11시 10분이네. 찾고 가면은 12시겠다. 그럼 나오면 1시. 지금 50 한 가구인가 떴거든요. 요새 가구수 너무 많아. 50 한 가구에 98개. 엄마! 내 젖! 무슨 오른쪽이 순하네 순하. 정말로. 앞에 트럭이 와가지고 비켜주다가 그 세우는 그쇠 있죠. 쇠 박아놓은 거 거기에도 박았는데 부축하는 거야. 요새 왜 이러냐 진짜. 내 돌겠네. 첫 출발부터 이게 뭐냐 이거. 나 본부 나가는 줄 알았어요. 근데 살짝 끊기기만 했는데 또. 씨. 내가 못 산다 못 살아 진짜. 요새 왜 이러죠? 지금 바빠서 찍을 시간 없고 이따가 내려갖고 보여드릴게요. 그나마 다행이긴 한데 나 진짜 깜짝 놀랐다네. 혹 소리 들었었어요? 아이고 심장 떨려라 진짜. 요새 왜 이러냐. 큰 사고 아니라서 다행이라 생각하는데 이제 돌겠다 진짜. 도착했고요. 오늘도 여전히 저렇게 열심히 작업하시는 우리 부부 플렉스님이 계십니다. 항상 저렇게 많으시네. 자, 저도 이제 물건 찾고 오겠습니다. 아이고 신선 주간하시는 분들이 들어오시네요. 지금 현재 시간 1시 5분이고요 이제 물건 싣고 나왔습니다. 아이고 스캔도 이게 한 방에 다시를 하니까 또 물량이 300m 앞 교차로에서 영천 방면 우회전입니다. 이래저래 싫다 보니까 한 방에 다 실을 수 있네요. 오늘 할당 받은 거 몇 개 더 해가지고 한 반품권 2개는 줬고 한 100개 정도 52가구입니다.
일단 지금 빨리 잠시 후 할게요. 우회전입니다. 500m 앞 교차로에서 우회전입니다. 잠시 후 우회전입니다. 자, 일단 빨리 가겠습니다. 이따가 첫 번째 배송지에서 뵐게요. 1시 33분 첫 번째 배송지에 도착했습니다. 시간이 많이 늦었다. 1시 33분이네 벌써. 자, 지금부터 빨리 시작할게요. 아파트 한 동 다 했고요. 이제 다음 아파트 이동합니다. 아, 비행기 소리. 지금 2시 14분이네요. 20 안 가고 있습니다. 바쁜 거 2개 빼고 19 가고 있네요. 다음 아파트는 또 이제 옆 동이 있어요. 옆 단지. 요거는 3단지고 이제 1단지 가야 됩니다. 3단지가 치기가 좀 그래. 304도. 지난번에 걔쪽 주차 공간에 흡수하다고. 자, 가겠습니다. 3시 1분 이제 18가구 남았습니다. 아이고. 자, 106동 해야 되지. 날이 덥네요. 밤도 오고. 오늘 또 주간 심야 떴는데, 심야가 또 1시 반입니다. 좀 빨리 하고 싶은데, 저거 1시 반 뜨네. 이제 물건 좀 챙길게요. 지고 하니까 물건은 못 챙겨요. 지고 가고. 일경 기적이 있다. 일경 기적이 있군요. 됩니다. 이제 2가구 남았는데 무거운 겁니다. 쌀 20kg 하고 피 좀 큰 거. 지금 현재 시간 3시 51분이네요. 생각보다 좀 빨리빨리 했는 것 같습니다. 이 아파트가 편하네. 다른 단지보다.
쌀이 너무 무거워서 터졌어. 박스가